그게 뭐야? 이거 봐봐, 이거 오, 장수하늘소인가? 이야, 이거 되게 오랜만에 보는데. 귀한 거 봤네. 오, 움직인다. 이야. 잘 살아라. 바다지 좀 맞아. 그다음에 요게 높이는 저 산이 높아 보이는데? 오소산? 이게 오소산인 것 같아요. 아니, 오도산은 여기서 여기. 저게 오도산이에요? 네, 그럴 것 같아요. 그렇지, 저게 높아. 저기 보이잖아. 높은 거. 그러니까. 그지? 여기서도 보이겠겠네. 오소산은 여기가 좀 높이를 잡아놓은 쪽이다. 그럼 간월도라이거는 이쪽이래. 바로 또 여기 보이잖아. 이게 목장 초지야. 간월도는 그쪽이다. 저것도 오소산 방향 이게. 오소산 방향. 넓으네. 트랙터를 막 밀었나 보다. 여기는 높은 나무도 없어. 부산 목장에서 뭘 줄까나? 아주 바람이 좋네. 달빛이 있게 되네. 여기가? 그러면 달이 확 보름대 오면 또 이쁘겠다. 여기까지 앉아. 네. 달 될 때까지 대기. 오늘 저 우산 저 70대 70, 90이라네. 92.7이니까 우리가 93m 올라간 거야. 앞에. 아, 여기가 스카이워크구나. 여기가 스카이워크.
여보, 여기서 우측으로 가면 우리 머무르는 숙소. 저쪽으로 가봅시다. 이쪽 이렇게 좌측으로 올라가면 어제 내려왔던 바리락봉 방향. 우리는 이쪽으로 갑니다.